소리.. 소리 괜찮아요? 괜찮? 다음 영상에서 만나요. 왜 이렇게 써라플레이 뚜루뚜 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 스페을 L O V E L E E 이름만 불러도 You Can Feel it 눈빛만 봐도 달면서 나 너 어 어 귀엽다 뭐 너 하긴 한 옷에 커피를 쏟아도 너 내가 준 목걸이를 잃어버려도 난 다 같은 걸 써준 걸 다시 또 이뤄도 좋아 I don't care, I just care about you 여기 어때? How you like that? 데 퍼주고 될게 비털털이 주밀라테 박수갈채 암밤은 누가 매일 날씨 별감에 유가 필요해 만들어줘야 해 누락해 작은 모니 벌집도 눈에 원이 헬, 원이 헬 소 러블리 데이 소 러블리 에리 데이 웅시 소 러블리 뚜두두두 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 스플렐 L-O-V-E-L-E-E 이름만 불러도 You can kill me 눈빛만 봐도 내 명성만 놓아 You can kill me You can kill me You can kill me You can kill me 근데 진짜 좀 많이 컸다 뭔가 전 아직 약간 제 기억 속에 악동지션은 뭔가 K-POP 스타 때 이미지가 너무 강해갖고 몇 살이시지? Q6.A B-L-E-S Q7.A B-L-E-N Q6.A B-L-E-S Q3.A B-L-E-S 저보다 형님하네요? Q3.A B-L-E-S Q4.A B-L-E-S Q4A B-L-E-S 나 나 보다 어리신 줄 알았어 Q4A B-L-E-S 이건 반전이네 아니 약동이지 저보다 어린 줄 알았어요 잘 모르는 거 idiot 와.. 내가 너무.. 아니 너무 좀 이렇게 뮤비에서 너무 러블리하고 귀엽게 나오시니까 몰랐네 전 제가 오빠일 줄 알았어요 그 수현씨보다